สบายดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยฮานอยเนาะพี่น้องเนาะ ของงวดวันที่ 25 เนาะพี่น้องเนาะ ก็มาเบิ่งหน่วยพิเศษนำกันพี่น้อง 416 ข้างล่าง 18 ข้างบนออก 416 มาแต่ 6 พี่น้องนี่ ข้างล่าง 18 เนาะ ก็มาแต่เลข 6 เนาะ สำหรับตัวเด่น มาเบิ่งหน่วยปกติ 435 ข้างล่าง 45 มาแต่ 5 เนาะพี่น้องนี่ มาหน่วย VIP 366 นี่ เข้าแต่ 6 เนาะพี่น้องเนาะ นี่ ข้างล่าง 91 โอ้ย สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเนาะ เพราะหยัง ถ้าแม่นบ่าวภูมิแยกหน่วยให้เนาะพี่น้องเนาะ ก็สิปังอยู่ แต่ว่า FC เพราะว่ามันหลายเนาะพี่น้องเนาะ แยกหน่วยให้ก็มันมีหน่วยปกติ หน่วย V หน่วยพิเศษเนาะ สำหรับสูตรนี้มันก็เข้าแต่ตัวเด่นแม่นบ่พี่น้องนี่ 567 นี่เนาะ ก็มาทั้งสองตัวเนาะ นี่สำหรับตัวเด่นเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ นี่เด่นก็มานี่ นี่สำหรับตัวเด่นนี่ เข้าทั้งสามหน่วยเนาะพี่น้องเนาะ ถ้าสายรูดสายวิ่งก็คงสิปังอยู่เนาะพี่น้อง สายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ สำหรับฮานอยเฮา ไปตามกันต่อเนาะครับเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้อง หลุดก็คือหลุดเนาะพี่น้องเนาะ ตามกันต่อเลยครับ ของงวดวันที่ 26 พฤษภา 68 เนาะครับเนาะ บาดนี้ สำหรับฮานอยเฮาก็ตามกันต่อเลยครับ เดี๋ยวบ่าวภูมิสิแยกหน่วยให้เด้อ FC เด้อ แยกหน่วยให้เนาะ มันจั่งบ่สับสนเนาะพี่น้อง 68 สำหรับหวยฮานอยเนาะพี่น้อง ก็สามหน่วยคือเก่าเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิสิแยกหน่วยให้เด้อครับเด้อนี่ ออก 416 เนาะครับเนาะ 416 416 มาเบิ่งหน่วยพิเศษเนาะครับเนาะ สำหรับหน่วยพิเศษนะครับเด้อ รอบพิเศษเนาะ สำหรับรอบพิเศษเนาะพี่น้องเนาะ นี่บ่าวก็สิให้เด่น สำหรับรอบพิเศษนะครับเด้อ เด่น ให้เด่น 2 กับ 3 นะครับเนาะ นี่สำหรับพิเศษนี่ เด่น 2 กับ 3 นะครับเนาะ บัดนี้ก็มาจับคู่นำกันครับ บัดเด่น 2 กับ 3 จับคู่นะครับเนาะ บัดนี้สำหรับรอบพิเศษ 21 24 25 26 31 34 35 นี่คือรอบพิเศษนะครับเนาะ สำหรับเด่นให้เด่น 2 นะครับนี่ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อครับเด้อนี่ มาเบิ่งหน่วยปกติครับบัดนี้ ปกติเนาะพี่น้องเนาะ ออกหยัง 435 สำหรับหน่วยปกติเนาะครับเนาะ ให้เด่นไปที่ 1 กับ 2 นะครับเด้อ นี่สำหรับหน่วยปกติให้เด่น 1 กับ 2 เนาะครับเนาะ เด่น 1 กับ 2 ครับ สำหรับหน่วยปกติเนาะพี่น้อง ก็มาจับคู่นำกันครับ อันนี้สำหรับหน่วยปกติเด้อครับเด้อ นี่ 13 13 14 15 16 19 นำเด้อพี่น้อง สำหรับหน่วยปกติเนาะครับเนาะ 23 24 25 26 แล้วก็ 29 นำเด้อพี่น้อง นี่คือหน่วยปกติเนาะครับเนาะ นี่ อ่ะ 9 ก็ใส่ในนี้ก็ได้เนาะพี่น้อง สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่น 1 เนาะพี่น้อง สำหรับหน่วยปกติเนาะ นี่ มาเบิ่ง VIP ครับ บัดนี้สำหรับ VIP เนาะครับเนาะ กระดาษรู้สึกว่าสิบ่พอแล้วพี่น้องนี่ VIP ออก 366 สำหรับ VIP ก็เด่น 2 กับ 3 คือเก่าเนาะ คือกับหน่วยพิเศษนะครับเด้อ สำหรับ VIP เนาะ เด่น 1 2 กับ 3 นะครับเด้อ นี่สำหรับตัวเด่นเนาะ นี่ เด่น 2 กับ 3 เนาะครับเนาะ สำหรับ VIP ก็มาจับคู่นำกันเลยครับบัดนี้ 21 23 26 29 31 33 36 สำหรับ VIP เนาะ ก็ให้เด่น 2 นะครับเด้อนี่ อ่ะ FC ก็อย่าสับสนนะครับเด้อนี่ แยกหน่วยให้เนาะพี่น้องเนาะ หน่วยพิเศษ หน่วยปกติ แล้วก็ VIP เนาะ FC อย่าสับสนนะครับเด้อนี่ หน่วยพิเศษ หน่วยปกติ แล้วก็ VIP ก็แยกหน่วยให้ตาม FC ขอเนาะพี่น้องเนาะนี่ ถ้าว่าหน่วยรวมเนาะ สำหรับหน่วยรวมเนาะ ก็สำหรับตัวเด่นมื้ออื่นเนาะ สำหรับหน่วยรวมเนาะ บ่าวภูมิก็สิบอกให้เนาะ สำหรับตัวเด่นมื้ออื่นก็คือ 1 2 3 เนาะ สำหรับหน่วยรวมกับพี่น้องนี่ นี่เนาะ ก็ได้มีในเบิดเนาะพี่น้องเนาะ นี่อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ด้วยนะครับเด้อ นี่ สำหรับคลิปนี้ก็สบายดีครับ